ตื่นแต่เช้ามื้อนี้เมียชวนไปไหว้ศาลปู่โสม บอกว่ามื้อนี้วันพระว่าซั่น ก็เลยพากันมาไหว้ ก่อนจะขึ้นไลฟ์เราก็ต้องมาหาสิ่งที่เป็นสิริมงคลก่อนว่าซั่น มาไหว้ปู่ขอพงขอพรก่อน ให้ขายของได้หลายๆ ให้ได้ 100 ออเดอร์ 200 ออเดอร์พุ้นเด้อ แต่ละ พากันเริ่มเฮ็ดมื้อแรก สองมื้อแรกก็พากันขายได้อยู่เด้พี่น้อง แต่ว่าก็ทันได้ขายได้หลายจั่งซี้นะ ก็มื้อละสองออเดอร์ สามออเดอร์อยู่ ก็แนมหน้ากันอยู่เด้ มันสิพอบ่ล่ะเฒ่า คันเฮาสิเฮ็ดอยู่ส่ำนี้ซั้นดอก เฮ็ดไปเรื่อยๆ โลด บ่ต้องท้อ บ่ต้องเมื่อยเด้อ ข้อยให้กำลังใจเจ้าสู้ๆ ว่าซั่นเมียว่า ฮึกเหิมขึ้นบักอย่างคัก มื้ออื่นนี่ละสิตื่นแต่เช้ามาน่ะ มาไลฟ์สดบักเต็มที่เบิ่งคักๆ เบิ่งซั้นดอก ตื่นแต่เช้ามาพี่น้อง กะว่าสิมาไลฟ์เต็มที่ ว่าอยากได้หลายออเดอร์ ตื่นขึ้นมาแล้วก็มาไลฟ์เลย บัดนี้ใส่บักประมาณ 2 ชั่วโมงพุ้นล่ะพี่น้อง บ่ได้จักออเดอร์ บัดนี้ปาดโธ่ จากเมียให้กำลังใจ บัดนี้เหี่ยวลง บัดนี้ท้อ บัดนี้เอายังไงดีวะ แนมหน้าเมีย เมียก็ยิ้มบอกว่า เอาไหม มื้อนี้เฮาไลฟ์เบิดมื้อโลด จั่งใดเฮาก็ต้องได้ ว่าซั่นนะ บ่ได้ 100 ออเดอร์ เฮาก็ได้จักประมาณสามสี่ออเดอร์ เฮาก็ไลฟ์ไปเรื่อยๆ เรื่อยๆ โลด ว่าซั่นเมียว่า คนบ่ทันได้ติดเฮาดอก ลูกค้าบ่ทันได้ติดเฮาดอก เฮาเพิ่งมาเฮ็ดใหม่ๆ เมียว่าแบบนี้ก็เข้าใจเลยว่า เฮาต้องใช้เวลาในการไลฟ์ ต้องใช้เวลาในการเฮ็ดคลิปเนี่ยโดนเติบอยู่เด้เนาะ กว่าคนสิอันนี้ แต่โชคดีบักอย่างคักที่เฮาบ่ได้มาเริ่มจากศูนย์เนาะเฒ่าเนาะ ก็เลยเว้ากับเมียแบบนี้ล่ะ ก็เริ่มมานี่เฮาก็คือว่าเฮามีผู้ติดตาม 200,000 อยู่แล้วนะ 200,000 แล้วก็แสนกว่าในต่อๆ อยู่แล้วจั่งซี้นะ เฮาบ่ต้องไปเริ่มเฮ็ดคลิปเฮ็ดหยังใหม่ สร้างพงสร้างเพจ เริ่มต้นจากศูนย์ใหม่ เฮาโชคดีอยู่เด้ ก็คิดแบบนี้ก็เลยมีแฮงสู้ฮึดขึ้นมาอีก ก็เริ่มไลฟ์ขึ้นอีกเด้บัดนี้ จากแต่เช้ามานี่มาฮอดประมาณ 10 โมง 11 โมงนี่ล่ะ บัดนี้ข้อยก็ขึ้นไลฟ์เที่ยงอีก บัดนี้ขึ้นไลฟ์เที่ยงก็ตั้งใจบักอย่างคักว่าจั่งใดก็ต้องได้ออเดอร์ตามที่เมียบอกที่เมียว่าแท้ๆ เด้อนะ ไลฟ์ไปสักพักหนึ่งก็โดนเติบอยู่ จั่งมีคนมากดออเดอร์ หนึ่ง สอง สาม ไปเรื่อยๆ สี่ ห้า หก เฮ้ย ก็เริ่มดีใจเด้บัดนี้ นี่ล่ะ มันก็เป็นคือจั่งคำเมียว่าอีหลี ถ้าเฮาบ่อดทนจั่งใดมันก็สิบ่ได้ดอก เพราะว่าหนึ่ง ถ้าเฮาเฮ็ดคราวเดียวนี่ คนทันได้เห็นเฮาอยู่ บางเทื่อนี่มันบ่ได้ดันฟีดดันหยังจั่งซี้ บางครั้งเฮาสิมายอมแพ้ยอมถอยเร็วปานนั้น มันก็บ่ได้เด้เฒ่า ว่าซั่นเมียข้อยว่าจั่งซี้นะ อดทนสู้เอา ไลฟ์จักเดือนหนึ่งเต็มที่นี่ ข้อยเชื่อว่าจั่งใดนี่ 100 บ้านมาแน่นอน เมียข้อยว่าแบบนี้ล่ะ แต่ว่าข้อยก็คิดแบบนั้นเด้ เพราะว่าข้อยก็มั่นใจในตัวข้อยคือกันเด้ว่า ในการทำคลิป ในการไลฟ์สด ข้อยก็ว่าข้อยผู้หนึ่งน่ะ ในการเว้าก็ได้ เว้าจนลิงหลับก็ได้ บ่ได้ ห่าลางเทื่อห่าเจ้าของหลับก่อนลิงก็มี เว้าหลายๆ จนเจ้าของหลับพุ้นล่ะ กล่อมเจ้าของนะ ฮือนะ จ้าบอีหลี มื้อนี้ก็เลยแบบว่า เมียพามาขอพรนี่ล่ะ สิ่งศักดิ์สิทธิ์นี่ล่ะ คือเป็นสิ่งที่แบบว่ายึดเหนี่ยวจิตใจเฮา ให้เฮาสู้ ให้เฮาฮึดซั้นดอกนะ ก็มาขอพร มาเสี่ยงเซียมซี เสี่ยงเซียมซีแล้วก็รู้สึกว่า เฮ้ย มันดีว่ะนะ นั่นนี่นู่น ก็เฮ็ดไปตามเป้าหมายที่เฮาตั้งไว้นี่ล่ะ จั่งใดมันก็สำเร็จแน่นอนล่ะ แต่ละมื้อแต่ละเว็นเฮาก็เฮ็ดให้มันเต็มที่ก็พอเฒ่า จั่งใดรอบนี้เฮาต้องสำเร็จเท่านั้น บ่มีคำอื่นเลย คู่ชีวิตที่ดีไม่ใช่คนที่ทำให้เรามีความสุขตลอดเวลา แต่คือคนที่ไม่ทิ้งมือเราในวันที่ไม่มีความสุข ไม่ต้องเข้าใจกันทุกเรื่อง แค่ไม่หายไปในวันที่เราท้อก็มีค่ามากแล้ว